เอา สำบายดีและสวัสดีทุกคนเนาะ อยู่ใต้อยู่เหนือ ต่างประเทศในประเทศ มื้อนี้มาเจอกับตู้คำคือเก่า พี่น้องเอ้ย มีเรื่องราวตู้ก่อนมาฝากมื้อนี้เนาะ ก็ฝากถึงตู้ก่อนนำแน่เนาะ ก็ฝากถึงเอฟซีของเพิ่นหลายๆคนแหละที่ได้เว้าให้ลาวเนาะ ว่าลาวขี้โม้ซั้นซี้ พี่น้องเอ้ย ว่าตู้ก่อนเป็นจั่งซั้นจั่งซี้ เฮาก็เว้าในสิ่งที่มันเป็นไปบ่ได้เนาะ อย่างเช่นที่ลาวเว้าว่า อยู่กับลูกกับเมียได้ 10 เทื่อ 20 เทื่อ แปดเก้าเทื่อ เอฟซีหลายๆคนก็บ่เชื่อเนาะ มันก็กลายเป็นแบบว่า เจ้าน่ะขี้โม้แล้ว ขี้คุยแล้ว แต่ว่าตู้ก่อนลาวก็บ่มักเนาะ ที่ว่าทุกคนหรือเอฟซีเว้าให้ลาวแบบนี้นะทุกคน ส่วนยาฮากไม้ฮากยาของลาวนี่ก็ ถ้าว่ามันก็มีบ่ในแต่ละที่แต่ละจุด มีเนาะ มันก็ดีจริงหั้นแหละพี่น้องเอ้ย บางคนกินก็โอเค แต่สิ่งที่เอฟซีหรือว่าทุกคนเว้าลาวว่าลาวบ่จริงหรือบ่แม่นความจริงนี่ มันก็มีที่ลาวเฮ็ดบ่ได้ตามที่ลาวว่าเนาะพี่น้องเนาะ และคนที่ถืกลาวตั๋วเนี่ย เพิ่นก็บ่ยอมได๋ เพิ่นก็อยากเอาคืน ให้คืนเพิ่นซะ เพิ่นว่าพี่น้องเอ้ยเนาะ เอา กะไปเบิ่งไปชมคลิปนำกันว่าลาวเป็นหยังมื้อนี้เนาะ รู้สึกว่าลาวเดือดแฮง ไปพี่น้อง กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาว หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ เอาพี่น้องทักทายกันมื้อนี้เนาะ ก็บ่มีหยังหลายพี่น้อง คือเก่าคือเดิมเนาะ คลิปล่าสุดที่ตู้คำลงไปเนาะ เรื่องราวน้องมะนาวกะ เอฟซีหลายๆท่านก็คอมเมนต์มาได้พี่น้อง ก็เสียงเดียวกันเบิดเนาะ เนี่ยเฮาจั่งมาเว้ามาคุยกันอีกเทื่อหนึ่งเนาะ แต่ว่าตอนนี้คลิปนี้ก็ฝากถึงตู้ก้อนคือเก่าเด้อเนาะพี่น้องเนาะ พาทุกคนไปชมคลิปของตู้ก้อนพี่น้องเอ้ย รู้สึกว่าลาวอยากฮ้ายเนาะ ลาวอยากฮ้ายคนที่เว้าว่าลาวน่ะขี้โม้พี่น้องเอ้ยเนาะ ว่าลาวน่ะขี้โม้ขี้ตั๋ว ที่ทุกคนเนาะ ที่ทุกคน ที่ว่าเอฟซีทุกคนเบิ่ง ที่เว้าว่าลาวขี้โม้น่ะ คือเรื่องที่เจ้าเว้าว่า เจ้าเนี่ย นอนนำเมียได้เจ็ดแปดเทื่อ เก้าเทื่อ 10 เทื่อเนาะ เอฟซีเพิ่นก็เลยว่าเจ้าน่ะขี้โม้ ขี้คุยเนาะ เฮ็ดบ่ได้ดอก อิหยังประมาณนี้เนาะพี่น้อง และลาวก็ท้าอีกเด้เนาะ ลาวก็ท้าทุกคนว่า มาพนันกันโลดลาว มาลงเงินกันโลดลาว เอามื้อนี้ก็ได้ เมียสามีเงินแต่งลาว อันนี้ก็แม่นความลาวเนาะพี่น้อง เว้าอีกก็ถืกอีก บ่ว่าแต่ตู้ก้อนเด้ทุกคนเลย ไผก็คือกัน ส่ำมีเงินฮะ ส่ำมีเงินฮะ บ่จำเป็นต้องเป็นตู้ก้อนดอกเนาะ ไผก็คือกัน ส่ำมีเงินแต่งน่ะ เอาเท่าใดเมียก็ได้เนาะพี่น้องเนาะ ถ้าเจ้าบ่อยากสร้างครอบครัว คลิปนี้เบิ่งลาวคือสิเดือดอยู่พี่น้อง ลาวคือสิอยากนั่นคักเนาะ ลาวบ่อยากให้เว้า ลาวว่าเนาะ ทั้งนี้ทั้งนั้น รวมถึงตู้คำเองก็บ่ได้เว้าว่าลาวบ่ดีเด้ล่ะเนาะพี่น้อง คือที่ตู้คำเนี่ยบ่เชื่อว่าลาวขี้โม้นี่ คือเรื่องว่าลาวมีมนต์ มีวิชาอาคมที่ว่าทำให้ผัวเมียหรือหนุ่มสาวที่ปะกันหย่าร้างกันเนี่ย กลับมาหาได้ภายในบ่กี่มื้อ หรือ 1 เดือน หรือเท่าใดก็แล้วแต่ที่ลาวบอกเนาะ ตัวนี้นี่ ลาวว่าลาวก็เฮ็ดได้เนาะ เฮาก็บ่เชื่อก็บ่ลบหลู่ ของอันนี้ก็มันก็มีแหละ แต่พ่อแต่แม่มาพุ้นเนาะ แต่ซุมื้อนี้ปัจจุบันนี้นี่ ถ้าว่าเว้าเรื่องทางนี้นี่ ตู้คำว่าบ่อยากมีดอก นอกจากคำที่เพิ่นเอามาเล่ากันแต่โบร่ำโบราณมาเนาะ สมัยแต่ก่อนนี่ คำว่าขี้ตั๋ว คำว่าโกหกเนี่ย คนเฮานี่ยังบ่ฮู้จักเลย คำเว้าคำจาของคนเนี่ยศักดิ์สิทธิ์แฮง แต่คนตะกี้นะเนาะพี่น้อง สมัยนี้บ่ พุ้น ยุงบินเทิงฟ้าก็บินได้ ลางเทื่อผู้หญิงผู้แสบผู้สาวเนาะ ผู้เฒ่าผู้โอที่ขึ้นเครื่องบินเป็นเมนส์ประจำเดือน บินเทิงหัวเจ้าพุ้นเนาะพี่น้อง เจ้าก็อยู่ใต้อยู่ลุ่มนั่นเด้ แต่ว่าเว้าพื้นของขลัง ของลางของขลังนั่นนะพี่น้อง พวกที่มีมนต์มีดนต์มีวิชาเนาะ ตะกี้บ่ได้มีเด้พี่น้อง ยุงบินเทิง แต่พ่อแต่แม่เฮามาตะกี้อาจสิมีเนาะพี่น้อง แต่ว่าคือซุมื้อนี้นะ ถ้ามันยังมีศักดิ์สิทธิ์คือเก่านะ โอ้ย คนนี่ล้มหายตายจากกันไปอึกกระทึกเนาะ สังคมซุมื้อนี้หั้นใด เว้าหน่อยเดียวก็ผิดใจกันเลย ถ้ามีของเฮ็ดกันแฮงสินั่นเนาะพี่น้อง มันก็เป็นไปตามยุคตามสมัยเนาะ เรื่องนี้ก็ มันก็อยากเป็นไปได้ยากเนาะทุกคนนี่ แล้วก็เว้าเรื่องสิทธิภาพหรือว่าความดีของยาของลาวหั้นแหละ ฮากไม้ฮากยา ฮากไม้ฮากยา ฮากไม้นี่ก็บ่ติเนาะพี่น้อง บางคนกินแล้วก็ดีก็เซา หลายคนก็โทรหาลาวอยากได้ยานำลาวได้พี่น้องเนาะ เอ้า ก็ไปเบิ่งไปชมคลิปนำกันเนาะ สิเป็นจั่งใดกันแหละพี่น้อง ว่าลาวบ่อยากให้เว้าหยัง เฮ็ดแบบใดเนาะทุกคน ก่อนไปก็ขอบคุณขอบคุณเนาะ FC ทุกคนที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้และกดติดตาม ขอบคุณขอบคุณหลายๆ พี่น้องเอ้ยเนาะ สำหรับคลิปนี้ก็สิเป็นจั่งใด ไปเบิ่งไปชมนำกันพี่น้อง Let's go. เออ นั่นแหละ เขาว่าอยู่กำบ่ได้ เขาจะกินฮากไม้ บางคนบ่จะกูจะ บ่ให้กินฮากไม้นะ บ่ให้ต้มน้ำอาบ ต้มแต่มื้อทำอิดน่ะน้ำอาบ โดย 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 กินฮากไม้อันนี้นี่ สามฮากอันนี้นะ เอ้า เออ ไปพ่นใส่เหล้าได้ เอ้า แล้วก็ปลุกแฮงคัก บางคนกินเหล้าบ่ได้เด้อผู้ใหญ่ โอ้ย ก็บ่แม่นสิกินหลาย เทื่อหนึ่งแม่นบ่ ต้มกินบ่ได้บ่ บ่ อ้าว เห็นบ่นี่ เดี๋ยวเหงานี่ ไผผู้สาว ฮัลโหล ฮัลโหล เออ ละ ไปว่ายังบ่มาวะ ฮะ ฮัลโหล ฮัลโหล เออ ละ ไปว่ายังบ่มาวะ ฮะ ละ ไปว่ายังบ่มาวะ ยัง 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 โอ้ย ขอโทษนำ นั่นแหละ จังหวะใดๆ ก็ตาม ถ้าว่าผิดพลาดประการใดก็ขออภัยโทษนำลูกนำหลานเด้อ เออ แนวใดก็ดี อันผู้ว่าบ่ให้ข้อยลงคลิปนั่น คันว่าข้อยผิดนั่นก็ว่ามาโลด เดี๋ยวนี้เจ้าผิดแล้วเจ้าลงคลิปนั่น เจ้าว่าบ่ถืก เออ คอมเมนต์มาโลด ผิดเรื่องหยัง คอมเมนต์มาโลด เอาไม่รู้ว่าลงเดี๋ยวนี้ มันก็ลงคลิปธรรมดา เรื่องหืดเรื่องยา บ่ได้เรื่องแต่ความลามก สิผิดหยัง บ่ได้เว้า ความลามกประจานผู้นั้นผู้นี้บ่ได้เว้า เฮาก็เว้า ไข้หืดไข้ยาแล้วหั้นแหล้ว เรื่องผู้ชายผู้สาวก็ เว้าคืนหาลูกหาเมียฉันสิบ่ เออ ของ แต่ว่าข้อยบ่ให้เว้ากับข้อย เมียผู้นั้นปะไปเป็นอัน 10 ปีแล้วก็ยังค้นคืนมาหาข้อยน่ะ บ่ ข้อยบ่ให้เว้า ไม่เว้า ของมันผ่านไปแล้ว มันผ่านไปโลด ข้อยมันบ่อยากเว้านะ ปะไปแล้วก็ปะ แล้วแล้วก็แล้วไปกับข้อยนะ อันนี้บัดหมู่ข้อยแล้วแล้ว หมู่เจ้าบ่แล้วนะ บ่เอาแนวนั้นน่ะ มันบ่แล้วบ่อนใด ข้อยบ่ได้เสียให้ลูกให้เมียบ่ ข้อยเว้าเหล่าชาติท่านขวัญเมียบ่ ได้ๆ แต่ปะไปแล้วนี่ ข้อยบ่ได้เว้าหยังกับเมีย มันสิค้นมาหยังอีก แม่นๆ อันนี้มันอยากผิดกันได้นี่ใด เออ เว้าความเก่ามันก็ผิดแล้ว มาเฮาเล่าความเก่าผิดกัน เว้าความเก่ามันก็ผิดแล้ว ข้อยบ่ให้เว้า ถ้าหมู่ใดเว้า ได้ๆ ลงเฟซบุ๊กกับข้อยอีกต่อไปนี่ ข้อยเห็น ข้อยค้นเบิ่งว่า ข้อยบ่อยาก ข้อยซื่อไผลง เจ้าก็ ไผลงก็ตาม แคปเอาว่าฮูปไผ ฮูปไผผู้นั้นลง แคปโลด กดแคปเอา ฮูปไผลงอยู่หั่นนะ โอ้ ข้อยบ่อยาก ข้อยบ่อยากให้เว้ากับข้อยนะ ชั่วกับข้อยชั่ว ดีกับข้อยดี ข้อยบ่ให้อ้ายน้องเว้ากับข้อยเด้อ ข้อยก็บอก บ่มีเวียกหยังก็ลงคลิปกับลูกเมียเขาเองก็ได้ ถ้าว่าไปบ่ช่างย่างบ่งาม งามข้อยเว้า ชาติท่านขวัญกับลูกกับเมีย คืนหลังนะ เออ อันนั้นสั่งสอนข้อยได้ ข้อยนี่บ่ได้เว้าหยังกับเมีย ปะแล้วก็ปะไป ตู้โฮมลาวก็จนไปสร้างครอบครัวใหม่ก็ ลูกก็แม่นว่าลาวได้ลูกก็ได้แล้วจักสองคนปานนี้นะ จนจังได้ลูก ข้อยก็ยังบ่ได้ว่าหยังกับลาว ลาวไปเอาบ่ได้ ก็สาธุให้ลาวฮั่งลาวมี ให้ลาวเอาคนดี คนฮั่งคนมีเนาะ ลาวไปเอาคนฮั่งคนมี ก็สาธุให้ลาวฮั่ง เอาคนดีๆ กว่าเฮาเนาะพ่อใหญ่ มันดีกว่าเฮาแหละ ลาวจั่งอยู่นำกันได้ โดย เฮาน่ะมันชั่วแหละ ก็ชั่วไป บ่ให้เว้ากัน ว่าตู้ก้อนนี่แล้วแหละ ไผจะได้ตู้ก้อน ผสมพอกผสมพันธุ์ บ่ให้ว่าแนวนั้น คันข้อยได้นี่ เจ้าสิว่าแนวใดกับข้อย เว้าแม้ผู้เว้ากับข้อยว่านี่นะ ว่าบ่ได้มีอันบ่ ไผสิเอาตู้ก้อนเขาว่า ไผสิเอาตู้ก้อนนี่นะ ว่าแม้ พลันมาโลดเนาะ ข้อยสิเอาให้เจ้าเบิ่ง เรื่องเมียนี่ ข้อยบ่ได้เว้า สัญญาให้คนสักล้านเนาะ คันข้อยอยากได้น่ะ มันบ่ได้ค่าเรื่องเมียน่ะ อยากได้มื้ออื่นมื้อฮื้อนี่ก็ได้ ขอแต่ให้มีเงินแต่งเขานะ เอามาแลงเลยก็ได้บ่พ่อใหญ่ เอาได้ ค่าหยัง เอามาแลง เอามาเดี๋ยวนี้ก็ยังได้เด้อ คันมีเงินแต่ง โดย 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 เรื่องมันเองนี่ คันบ่มีเงินแต่งนั่น บ่มีไผเอา โอ้ย บ่มีไผเอาอันนั้นน่ะ โดย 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 เห็นบ่ เสี่ยวพาย อยากได้อยู่ลาวอะ เฮาน่ะมันบ่สมบูรณ์มันว่า โดย โดย บ่สมบูรณ์ อย่างเงินก็บ่มีแม่นบ่ โดย คันสิเว้าเฮือนชานก็บ่ปานใดมันก็ดี โดย ไฮ่นาตะกร้าก็บ่มี เฮานี่เฮือนเฮาก็มี นาเฮาก็มี เฮือนก็ โดย สองหลัง รถไถ รถอันนั้นเฮาก็มีครบเบิดอยู่ในนี่นะ ครัวเฮาก็มี โดย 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 อันไผบ่เอาเฮานั่น เฮาก็บ่หาเอาแล้ว หาเอาคนฮั่งกว่าเฮานี่นะ เฮือน หาคนทุกข์ยากเนาะ เขาก็ปัก ใหญ่ งัวเขาก็เป็นเช่า 30 เป็นบ่ โดย เขาก็ได้ปีหนึ่ง 300-400 เขาบ่เอาเฮาอันนั้นน่ะ เฮาก็หาเอาผู้หลุดเฮา โดย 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 หลุดได้ไส หลุดเฮาแล้ว เขาสิกินดินสิอยู่ก็บ่อยากมี เอาแนวผู้นั้น ผู้มันสิมาอยู่นำเฮานั่น โดย นี่นะ บ่าวหนอม เฮาก็เอาคนที่ฮักเฮาแล้ว คนบ่มักสิเอาก็เฮ็ดหยัง เอาคนที่ ผู้ใดมักก็เอาผู้นั้น คือเจ้าชวนข้อยไปบ่ ไปเซโปน บ่แม่นว่าประมาทตัวเองดอก คันขึ้นเซโปนนี่บ่ฮอดสามมื้อ ผู้สาวหลายเนาะ คันบ่เห็นซ้อนรถมานั่น ให้เหยียบขี้ทำหน้านี่โลด อันผู้สาวนั่นกับอีตาก้อนนี่นั่น อ้าว คือ ว่า ข้อยเว้าซื่อๆ เด้ ข้อยไม่เสียง มันฮ้อน ข้อยเว้าซื่อๆ นี่เด้ บ่แม่นสิคุยดอกเรื่องผู้สาวนั่น มันหลายคนแล้วว่าตู้ก้อนนี่รอบนี้บ่มีไผเอาแล้ว แล้วซาด หลายคนแล้วเว้านั่น อย่า บ่ให้เว้าอันนั้น ขอบ่ ความเว้านั่น ติแต่บ่อ้าปากว่าอยากได้เมียเนาะพ่อใหญ่ บ่ อันนั้นเนาะ ความประมาทอันนั้นน่ะ เอาไปเพียงตู้ก้อนนั่น เท่านั้นเมียเอา คันลาวบ่ตีนั่น เมียลาวบ่ปบบ่หนีดอก ตีผู้ใดแน่ ก็อยากถามว่าตีผู้ใด เมียผู้เขาเอาปานนั้น พ่อแม่อันเมียน่ะบ่มีบ่ เป็นหยังบ่มาไหมข้อย ตีลูกเขา เตะลูกเขา เมือแหละ อันเด้ลูกข้อยมาแหละ เจ้าเตะลูกข้อย เจ้าค้อนสิใส่หัวลูกข้อย เตะลงเฮือนลงชาน โดย โดย มันบ่มีพ่อมีแม่บ่ บ่มีก็เอ้ยน้องมันมี ก็ไหมแล้วว่ะ ข้อยนี่คือว่าไหมหลายคนแล้ว ลูกยิงหลานสาวข้อยอัน เขาเตะลูก เตะหลานของข้อยนี่ โอ้ย มันเว้าไป เว้าอยากให้ผิดกันนะ บ่เว้าก็อย่า ไอ้น้องเอ้ย ตัวนั้นน่ะอย่าซะ บ่ให้เว้า กับว่า อันไผบ่เอาดอกตู้ก้อนนี่ สิพลันหยังกับข้อย มาโลด มามื้ออื่นนี่ก็มา เมื่อกี้นี่ ถ้าว่าเจ้าได้เมียนี่ ข้อยสิเชียร์ให้เจ้าเท่านั้นเท่านั้น มาแม่ มาแม่ มาพลันกันบ่ มาพลันกันนี่ ข้อยสิไปเอาให้เบิ่งโลด เอาตอนนี้ชั่วโมงนี้เราก็ได้บ่พ่อใหญ่ เอาแล้ว ค่าหยัง เนาะ ข้อยจังว่า เงินนี่นั่น ทิ่มใส่หญ้า หญ้าก็ตาย ทิ่มใส่ควาย ควายก็ล้ม โดย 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 อันเงินนี่ได แนวมาแล้วเงิน คันบ่มีเงินนี่จะไปเอาเขาซื่อๆ นี่ โอ้ย แต่ขอมาในอันตารางเขาก็ยังเอาไก่แลก บ่สิว่าไปยัง อย่าเอาถ้วยเอากระบวงไปนะ โอ้ย อย่า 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 บอกไปเว้าประมาทก็อย่าดอก เว้า ข้อยเห็นแล้วในคลิปนั่น มา โอ้ย อยากเอาก็เอาเลย เอาตู้ก้อนนี่ ลาวตีลาวเตะ อยากได้ไปผสมพันธุ์บ่ เว้าไปเตะ โย จักผสมพันธุ์ จักผสมมันหยังแล้ว ปัจจุบันข้อยนี่บ่ได้ บาดเท ลูกข้อย 30 ปลายคนพุ้น ข้อยเอาเมียนี่ โดย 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 20 เมียไปแล้ว จะเอาอีก 21 ผู้จักตัวข้อยนี่ เอา บ่แม่นข้อยปะ มีแต่เมียปะข้อย บัดเว้าแหละคือกันครับ ผู้ที่มันบ่แพ้เขาแล้วข้อยอย่า เชียร์ก็เชียร์ซะ คันว่าข้อยเตะคือบ่ถ่ายอยู่ในตอนข้อยเตะนะ ข้อยจะเบิ่งว่าตีนก็ขึ้นไปได้ เอาแล้ว บ่เคยเห็นเตะไปจักเทื่อ บ่ถามนี่ ไปนะ ผู้สาวก็โทรมาฮะ ฮะ ผู้สาวแถวสารวัน ว่าสารวันว่าปักเซเด้อเนาะ บ่ ยาแล้วบ่ได้โทรมาแล้วว่าตอนนั้น บ่ประจานเขาดอกเรื่องอันโทรมานั่น ทั้งโทรน่ะมันโทรบ่ได้ขาดมื้อ ยามันยาหรือว่า เรื่องผู้สาวน่ะกับอัน ผู้สาวให้โอนน่ะ ผู้สาวกับหมออยากได้หากไม้ผัวนั่น เอามาช่างมันหลาย ก็ว่าแก่ไปให้คนนั้น พาไปเฮือนเขา สิไปถามว่าเจ้าเป็นลูกเลี้ยงข้อยบ่หรือบ่นี่ ผู้นั้นผู้นี้น่ะ อยู่บ้าน แล้ววันศีลมาแซวๆ เนาะ โอ้ วันศีลวันพระมาแซวๆ ลูกเลี้ยงเพิ่นไหนเนาะ เว้านั่นจัง นี่แหละนี่ เบิ่งเอานี่ เชื้อชาติอาชนะ บ่แม่นเมียข่อยเฮ็ดได้นี่ได้ อันเชื้อข่อย มีแต่ลูกเลี้ยงมาให้นะ มีแต่ เอ้า แปลว่าลูกเจ้าเอาแม่นบ่ โดย ผู้ชายน่ะก็เชื้อคือหนึ่ง มอนหนึ่ง แพรวาหนึ่ง มาชมบัดชมมาข่อยแม่นบ่ ผู้ชายอันนี้ โดย คันผู้หญิงนี่ ข่อยเอาโลดล้านหนึ่ง โดย ผู้ได้ค่าดองนั่น ค่าพ่อเลี้ยงนี่ล้านหนึ่ง เขาเว้าเม็ดก่อนโลดได้ เห็นบ่ไปขอ คนที่เอาปัวหั่นบ่ เออ ผัว ผัวนี่แหละ เออ เขาครอบครัวหั่นมาเสียให้เฮา เออ อ๋อ ครอบครัวเขานั่น สมมุติว่าลูกเจ้าแม่ยิงแม่นบ่ เอาผัว เจ้าเว้าแม่นโลดได้ เรื่องฮีตข่อยนี่ ก็เจ้าย่านเสียล้านหนึ่งเด้อ พ่อเลี้ยงนั่น โดย โดย ล้านหนึ่ง นี่คันเจ้าบ่ฮับตัวนี้ก็บ่ได้อีก โดย โดย อยู่ไสเฮ้ย เอาไว้ โอ้ อยู่นาซาย อยู่นาซาย โดย โธ่ เจ้าจะเทบ่ ปานนี้ยังโทรมาหาบ่ ไผอันนี้นั่น ฮะ ฮะ ไหน กลัวไหม อัน อยู่เฮ็ดหยังเด้นี่นั่น อยากถามเบิ่งนั่น บ่ได้เฮ็ดหยัง อันไหนก็ บ่ได้เฮ็ดหยัง บ่ได้เฮ็ดหยัง โอเค พี่น้องเอ้ยเนาะ ตัดภาพมาก็ยังอยู่กับตู้คำคือเก่า เป็นจั่งใดทุกคน หลังจากที่ได้เบิ่งได้ชมแล้วเนาะ ที่ลาวเว้า หลายคนก็เว้าให้ลาว ลาวว่า เออ เซาซะ ลาวว่าเนาะ หมู่ญาติพี่น้องเอ้ย ลาวว่า อย่าหาเรื่องใส่กันเถาะ ลาวว่า เรื่องเก่าความหลังก็อย่ามาเว้า ลาวว่าเนาะ มันจบไปแล้ว พี่น้องเอ้ยเนาะ เออ เฮาก็บ่ได้เอาความเก่าความหยังมาเว้าดอกพี่น้อง เฮาเว้าในปัจจุบัน หรือว่าเว้าในสิ่งที่มันบ่งาม เว้าในสิ่งที่ว่า ให้รู้สึกตัวแน่ว่า คนที่ถูกกระทำ คนที่ถูกเฮาตั๋วนี่ มันเป็นจั่งใดเนาะ เพราะว่ากรณีที่ทุกคนได้ตั๋วหลอกเงินนี่ก็มีอยู่ได๋พี่น้อง เป็นพี่น้องคนไทยนี่มีได๋เนาะ นั่นแหละคือประเด็นที่ว่า เขาบ่เชื่อ คนที่บ่เชื่อเจ้าหั้นเนาะ มันมีได๋เนาะ ที่เจ้าเฮ็ดบ่ได้สมคำเว้า มันมีพี่น้องเอ้ยเนาะ เอา ก็ประมาณนี้ คลิปนี้ก็สิได้ขอตัวจบส่ำนี้เนาะ ขอขอบคุณขอบคุณ FC หลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกด Subscribe ให้ ขอบคุณขอบคุณหลายๆ เด้อเนาะ ท้ายในสุดนี้ ตู้คำก็คือสิได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป แต่ถ้าว่าคำเว้าคำจาเนาะ บ่เหมาะสม หรือบ่สุภาพ หรือคำเว้าคำจาที่เป็นประโยชน์ต่อสังคม ก็นำไปใช้ นำไปคิด และแชร์ออกไปเนาะ ถ้าว่ามันบ่เป็นประโยชน์ก็บ่ว่ากัน ก็ถือว่าเข้าหูซ้ายทะลุหูขวาเนาะพี่น้องเอ้ย เอ้า ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ